오늘은 맛있는 네. 여기서 제가 제일 좋아하는 음식은 삼각김밥. 나 먹기 전에가 제일 설레지 않아? 나만 그래? 여러분들은 여기서 무슨 음식을 가장 좋아하시나요? 설마 당근 좋아하는 사람도 있겠지? 날씨야. 잘라볼게요. 제가 제일 좋아하는 삼각김밥부터. 되게 하찮은데 이렇게 보니까? 진짜 밥 느낌이야. 안에 진짜 참치마요가 들어있지. 뭐야? 그냥 마요잖아. 다음. 짠! 호두 과자라고 치자. 아, 땅콩이구나. 너무 느낌이 좋잖아. 갑자기 너무 아까운데? 노! 세 번째, 아니 네 번째. 푸딩입니다, 푸딩. 둥둥둥. 마지막은 당근. 어떻게 잘해? 섞을게요. 전혀 안 섞여. 슬라임보단 밀가루 반죽 만든 느낌이야. 무치 같아, 무치. 잘라볼게요. 첫 번째 희생양. 지금까지 만져봤던 것 중에서 제일 말랑말랑했던 우유 찰떡 말랑이. 이쁜 똥? 진짜 예쁘게 샀어. 두 번째 희생양. 예! 참깨빵 말랑입니다. 열어볼게요. 와! 머리쿠키 만들 때 거품. 다음은 슈가볼 희생양입니다. 궁금해. 껍데기 자체도 말랑하네. 다음은 물방울떡 희생양이세요. 귤이 못 나왔어. 됐다! 어디서 나온 거야 이거? 다음은 완전 매끈매끈한 토마토. 완전 투명해. 깜짝아. 마지막은 도넛. 마지막으로 팔찌하고. 귤? 짠! 진짜 코코토 같아, 코코토. 뭐 없니? 요원, 초단식. 요원들, 초단식을 해볼게요. 한 마리 처단. 먼저 이 짤뚱이 네모. 네모 난 정말 싫어. 진짜 자를 생각 없었는데. 이런 김에 한번 잘라봐. 이거 봐, 잘랐어. 유, 아웃. 다음 세모. 내가 좋아하는 세모야. You win. 둘 중에 딱 한 명만 살릴 건데 세모는 안 돼야지. 네모 주로. 아니요. 이게 다야? 머리무게였네. 다 이거 뭐 머리 하나 나왔네. 다음. 이게 뭐야? 시계인데 6시 40분? 고등시대를 사는 거야. 물음표? 동그라미만 살려줬을 텐데 물음표? 됐어. 동그라미 세모 네모. 동세모. 동그라미. 형님 사이즈야. 형님이야, 형님. 볼까? 말아. 간다. 초단. 이거 봐, 너무 불쌍하지 않니? 눕혀줄까? 프론트맨. 나 프론트맨 좋다. 잘생겼잖아. 그러면 you win. 여기서 위에서 해볼까? 진짜 떨어지면 죽는 거야. 간다. you win. 실패. 진짜 실패. 가장 많이 요청해주셨던 레인보우. 네. 아니 red. 내 눈을 바라봐. 얘도 눈알 있어. 미안하게. 혼자 아이 컨택하는 법. 할 수 있어. 주 orange. 숲속을 걸으고. 귀엽잖아. 그럼 발을 잘라볼게요. 뚜껑 열자. 내용물 나왔습니다. 노. 옐로우. 예쁘다. 펄 들어있어가지고 더 예쁜 것 같아. 버프투. 초 green. 파. 색깔 너무 예쁘다. 오늘 그냥 옐로우 데이 한 것 같은데? 망고 사고 느낌. 마시멜로인데 왜? 오늘은 마시멜로들을 다 잘라버리고 슬라임까지 만들어볼 거예요. 첫 번째 희생양은 얼굴이 반토막난 카피바라. 마시멜로 말랑이 안에는 뭐가 들어있을까? 클레임? 슬라임? 와, 떨어져. 더러운 멍청한 사람들이 보기 힘들겠다. 색깔 바뀌는 마시멜로 말랑인데 파란이었다가 핑크. 이봐, 예쁘잖아 되게. 다음은 핑크 말랑이 뜯어볼게요. 따라란. 이거까지 자를까? 이건 내가 불쌍하니까 빼주자. 이건 뭐야? 곰돌이에요. 보지 뭐.
마시멜로 말랑 느낌 있어. 뭔데 이거? 카피바라 루나. 타프. 번호표 오늘의 희생양은 3번 6번 사범님 모셨습니다. 가장 궁금했던 고릴라부터. 엉덩이 잘라드려야지. 오 봐봐. 되게 작다. 이게 뭐야. 개구리알 으깬 느낌. 다음 느낌 너무 좋아. 가시겠습니다. 처음 들어보는 소리야. 너무 불쌍해. 마지막은 빡빡이. 너무 귀엽죠? 조동이를 잘라볼게요. 조동이. 잠시만. 딸기 사고 같아. 딸기 사고. 진짜 예뻐. 대박이다. 결건비 맘에 들어. 오늘의 토핑. 따라라. 오렌지 데이. 메스. 잘라볼게요. 첫 번째. 일단 이 요드름을 먼저 없애줄 거야. 안녕히 가세요. 배. 다음. 젖술까요? 소일까요? 뭔가요? 연어알. 오게요. 여러분, 개구리. 보아. 밀키스. 다음 반짝이고. 근데 저것도 반짝이가 안 나와. 다음은 망토 입은 공주인데 배꼽 뒤에 있으면 통콘데요. 배꼽 잘라볼게요. 이건 진짜 썩었을 수도 있어. 21년 할로윈 때 샀던 건데 안에 색깔 무슨 색깔인지 몰라잉? 아 제발 곰팡이만 아니라. 오 뭐야? 색깔 같아. 뭐야? 오렌지. 오늘은 아무거나 뽑아서 잘라볼게요. 일단 너. 눈이 마주쳤기 때문에. 얘는 좀 쳐다보기 무섭고. 얘? 얘는 너무 귀여우니까 살려줄게. 너 안 집히는 게 마음에 안 들어. 너 진짜 투명하지. 진짜 미쳐 여기가. 진짜 푸른색. 오 쌍알. 귀여운 딸이셨던 멍미. 말똥인 흑지. 아 그럼 못 자르겠잖아. 잘라보겠습니다. 뽀! 다음은 오리에요. 잠깐만 잘못된 것 같아. 잘라보겠습니다. 어머니. 용서씨는 오리다. 초록색이랑 계란이 같이 있으니까 뭔가 좀 반반의 떨어지는 느낌이야. 얘 먹고 싶어도요?